హలో ఫ్రెండ్స్, అందరూ బాగున్నారా? మేము ఇవాళ దుర్గం చెరువు కాడికి వెళ్ళాము బోటికి. అక్కడ ఇదిగో మా మనవరాలు తీసుకోండి, మొత్తం బిల్డింగ్లో ఆటలు ఇట్లా ఎంజాయ్ కంటే ఇదిగో ఈ బోటింగ్లో ఎంజాయ్ చేయాలి. మా చిన్నది మనవరాలు ఉంది, దాని గురించి ఎంజాయ్ చేయాలి. రేపు పొద్దున్న ఎప్పుడైనా నేను మిస్ అయితే నా మనవరాలన్న ఎంజాయ్ చేస్తుంది. ఇదిగో మా అమ్మమ్మతో ఇలా ఉన్నానని దాని గురించి ఇవాళ చెప్తున్నాను. చూడండి ఎంత సంతోషంగా ఉందో. మా మనవరాలు పక్కన కూర్చోవాలని ఇదిగో మా మనవరాలు పక్కకి వెళ్ళిపోయాను నేను. చూడండి, మా మనవరాలను అక్కడ పెట్టుకోండి. నేను కూడా ఎంజాయ్ బాగా చేస్తాను. ఏదో పిల్లలు సంతోషపడతారని అక్కడక్కడ జోకులు చెప్తున్నాను, ఏమనుకోకండి. మీకు నచ్చితే ఒక లైక్ కొట్టండి, షేర్ చేయండి. కానీ చూడండి, పాప ఎక్కడ ఇదవుతుంది, గమ్ము జంపింగ్ చేస్తుంది మా చిన్నది. అంటే కొంచెం దానికి ఎప్పటికైనా నేను గుర్తింపు ఉండేలాగా అన్నట్టుగా ఇవి చేసాము. చూడండి, వదిలేస్తే ఎక్కడికి వెళ్ళిపోదామని చూస్తుంది, గమ్మును ఉరుకుతుంది అని అదొక టెన్షన్ ఉంది. కానీ చూడండి, మేము ఎంత ఎంజాయ్గా వెళ్ళాము. మొత్తం 10 మంది వెళ్ళాము, బ్యాచ్ అంతా మేమే. చూడండి, మా చిన్నదాంతో నేను వెళితే వీళ్ళందరూ ఎంజాయ్ చేస్తారు, అలా చేస్తాను. ఆన్ చేశారా అండి? ఆన్ చేశారా? చూడండి, మా అమ్మాయి ఆ బోటు పక్కకి వెళ్ళి డ్రైవింగ్ చేయనా అని నవ్వుతుంది. చూడండి, చేస్తే మేము అందరూ ఎక్కడ పోతాము, అందుకే ఆగింది. కూర్చోండి, ఏదో చేసినట్టుగానే. తర్వాత వీడియో కూడా నాది కూడా వస్తుంది. చూడండి, నేను కూడా డ్రైవర్ పక్కన నిలబడి నేను కూడా నడుపుతున్నాను చూడండి అని అన్నట్టుగా ఏదో మీకు కొంచెం జోక్ వేసాను. చూడండి, అది ఆ గంగాదేవిని ఇలా చూసుకుంటూ ఎంజాయ్ చేస్తూ ఉంటే ఎంత దూరం వెళ్ళామో కూడా గుర్తు రావటం లేదు, అలా ఉంది. మళ్ళీ ఇంత తొందరలో వచ్చేసామా అని అనుకుంటున్నాము. కానీ చూస్తే నిన్న నేను వెళ్ళేమో లేదో కానీ ఈ బోటు దిగేమో లేదో వర్షం ఫుల్గా వచ్చేసింది. కానీ చూడండి, మా మనవరాలు ఎలా చూస్తుంది. సో సరదాగా దుర్గం చెరువులో ఈరోజు ఏం చేస్తున్నామో దుర్గం చెరువుకి దుర్గం చెరువులో ఫ్యామిలీతో ఒక ట్రిప్కి వచ్చాము. మా పొట్టి లైఫ్ జాకెట్ వేసుకుంది గుడ్డది గుడ్డదాన్ని. ఒక నిమిషం బ్రదర్, ఎవరికి సారీ చెప్పద్దు, మనం తప్పు చేస్తే చెప్పాలి. వాళ్ళదే తప్పు. అక్కడ అసలు ఏమైంది చెప్పండి. ఏమైంది? ఒక నిమిషం ఏమైంది? మా ఇంటి ముందు మేము కారు పెట్టుకుంటాడు, వచ్చి తీయంటాడు, షూటింగ్ పర్సన్స్ పెట్టుకున్నాడు. ఆడిపడి తిప్పులు ఆవిడ చూసుకోవచ్చా? మా కాస్త ఇవ్వండి, ఆడే రూల్ ఆవిడ ఇచ్చాడు. ఇంత రోడ్డు పెట్టుకున్నాడు, మరి డబ్బులు కలెక్షన్ చేసి రోడ్డు పెద్ద చేయించు కదా. నేను నువ్వు ఆఫీస్ బాయ్ వా? సారీ చెప్తాను. నువ్వు ఇంటికి అర్థం ఏంటి? తీసేమంటే మన గురించి 50 మంది చూస్తారు. ఎందుకు
ఈవిడ సినిమా నాగశౌరి అని ఈవిడ కాంప్రమైజ్ అయిపోయినాము, మనం కాలేము. అక్కడ నాగేశ్వరి వస్తున్నాడంట. మేము కారు పెట్టుకున్నాము. కారు పెట్టుకుంటే మా వాళ్ళు దిగిపోమని అంటున్నారు. దిగిపోయి అక్కడ బండి తీయ అంటున్నారు. అదేమి రూలు అలా తీయమంటాకి కొంత రోడ్డు వాళ్ళు అన్నమాట షూటింగ్ చేసుకుంటారు కదా, కొంత రోడ్డు పెద్దగా చేసుకుంటా అన్నట్టు జోకులు వేసేది నేను. దాని గురించి మా వాళ్ళు దిగమన్నందుకు ఆ మాట అన్నాను నేను. అంతేగాని ఇంకే దీనివల్ల కాదు, కొంచెం అందరూ కొంచెం ఎంజాయ్ చేస్తారని అట్లా మాట్లాడేది. మా ఇక్కడ చెట్లు బిల్డింగ్లు ఎంత ఎంత అందంగా ఉందో, కాశ్మీర్లో ఉన్నట్టు ఉన్నది. అక్కడ మంచిగడ్డలు అయితే ఇక్కడ మన గంగ ఉన్నది. ఈ గంగలోని ఎంతో అందంగా ప్రకృతి అంతా చాలా అందంగా కనిపిస్తుంది. దుర్గం చెరువులో లేదు ఇది, ఏ కాశ్మీరు ఎక్కడో బయట దేశంలో ఉన్నట్టు అనిపించింది. మేము వెళ్తామని అనుకోలేదు, అప్పుడు సటాన్ వెళ్ళిపోయాము. ఇట్లా ఎంజాయ్ చేసాం. బ్రిడ్జి ఉంది, బ్రిడ్జి కింద నుంచి వెళ్తూ ఉంటే ఎంతో చాలా బాగుంది. అదండి, ఇది దుర్గం చెరువు. ఎంతో కాదండి టికెట్ 50 రూపాయలు. ఎప్పుడైనా మనసు బాగోకపోతే ఎప్పుడైనా ఇలా వెళ్ళండి. ఎక్కడికో వెళ్ళి మేము బయటగా కంట్రోల్కి వెళ్ళి దిగింది కాదండి, మన హైదరాబాదు దుర్గం చెరువు. చూడండి, మనశ్శాంతి లేనప్పుడు ఇలా వెళ్ళిపోతే కొంచెం బీపీలు తగ్గుతాయి, కొంచెం మనశ్శాంతి దొరుకుతుంది, షుగర్లు కూడా తగ్గిపోతాయి. ఇలాగ ఎంజాయ్ చేస్తే పిల్లలతోటి, పెద్దోళ్ళు కూడా ఎందుకు ఇంట్లో ఉండటం, పెద్దోళ్ళు కూడా వెళ్ళాలి, పిల్లలతో ఎంజాయ్ చేయాలి. రేపు పొద్దున్న మనం మిస్ అయినా కానీ మాతోటి ఉన్నారన్నట్టు వాళ్ళకు కూడా ఆనందం కలుగుతుంది కదా. చూసారా, వాళ్ళందరికీ టాటా చెప్పమంటున్నాను మా మనవరాల్ని. ఇలా ఎంజాయ్ చేసాం. డ్రైవర్ని కూడా తీసాము, ఏదో అలాగా సంతోషంతో అలాగా. ఇక టాటా చెప్పమంటున్నాను మా మనవరాలని గంగాదేవికి. చూడండి, ఓ పక్కన భయం ఉంది, ఇలాగ ఎంజాయ్ చేయాలనే కోరిక ఉంది. చూడండి, ఈ పక్కనే డ్రైవర్ కూడా వస్తాడు. చూడండి, డ్రైవర్తో కూడా మాట్లాడి ఏదో అలా టైంపాస్ చేసాం. లైఫ్లో ఎంజాయ్ చేయలేదు, ఇప్పుడు ఎందుకులే అని అనుకోవద్దు. అప్పుడు గతం కదా,
ఇప్పుడు ఉన్న దాంట్లో మనం సంతోషపడాలి, మన పిల్లలతోటి మనం ఎంజాయ్ చెయ్యాలి. వాళ్ళకు కూడా మనం మాట్లాడకుండా ఉండొద్దు, వాళ్ళతో ఏదో ఒక కామెడీ చేసుకుంటూ మాట్లాడుతూ ఉంటే వాళ్ళకు కూడా సంతోషం ఉంటుంది, మనకు కూడా సంతోషం ఉంటుంది. ఇదిగో చూడండి, ఈయనే నా పుత్రరత్నం, నా కొడుకు. ఆ రత్నం తర్వాత ఇదిగో ఈ ఒరిజినల్ డైమండ్ నా మనవరాలు. ఆ రత్నానికి ఈ డైమండ్. ఇదిగో మా మా పాప, నా దేవి. ఇది మా మనవరాలని అంటాను, నా దేవి అంటాను. చూసారా అమ్మని ఎట్లా కొడుతుందో, టాటా చెప్పమంటే ఎట్లా మాట్లాడుతుందో చూడండి. బాయ్ బాయ్ అని అందరికీ చెప్పమని అంటున్నాం. చూసారా? రక్షూసి ಕರುಣಾಸನ ಇಕ್ಕಿಲ್ಲದಿರ್ತಾರ నడతావా తల్లి, పని నడతావా? అనుకోకుండానే వచ్చాము. అదో మాకు తెలిసిన వాళ్ళు ఉన్నారు, వాళ్ళ ఇంటికి రమ్మనంటే పిల్లలు వెళ్దామని అన్నారు. అనుకుని ప్రయాణం ఇది. ఇక్కడికి వచ్చాక ఇంత ఎంజాయ్ అయిపోయింది. మళ్ళీ పార్కింగ్కి వెళ్ళారు. అక్కడికి వెళ్ళాక పెద్ద వర్షం వచ్చింది. ఇదిగో చూసారా, మా రత్నం ఇక్కడికి వచ్చాడు, మా మణి కూడా వచ్చింది. మనీ ఎక్కువ, రత్నం ఎక్కువ, మనీ కదా ఎక్కువ. అదిగో డ్రైవర్ కూడా రమ్మని డ్రైవింగ్ చేద్దామంటే వెళ్తాలేదు, గమ్మున నమ్మదండి. వాడికి అన్నీ చూసుకున్నాక అప్పుడు దగ్గరికి వెళ్తాడు మా మణి. చూసారా చెట్లు అవి ఎంత బాగుంది, ఆ కెరటాలు, గంగమ్మ ఎట్లా ఉంది చూసారా. ఈ దుర్గం చెరువుకి ఒక కళ వచ్చిందండి. ఎప్పుడు కష్టాలు ఉన్నాయనుకుంటా కూర్చుంటే ఇంట్లోనే మన లైఫే అయిపోతుంది. ఇలాగా మనం ఇవన్నీ ఎంజాయ్ చేయాలి అనుకుంటే మనం షాపింగ్ కాంప్లెక్స్ ఇవన్నీ చూపెట్టికంటే పిల్లలకి ఇక్కడికి వచ్చి ఇదిగో ఇలాగ ఎంజాయ్ చేస్తూ ఉంటే పిల్లలు ముఖం చూడండి, బుడ్డగడి ముఖం ఎంత బాగా వెళ్తుంది. ఈ బుడ్డగోడే మమ్మల్ని నాడు అని తీసుకొచ్చాడు. వెళ్దాం అని ఆడ అమ్మ ఎన్ని రోజుల నుంచో తీసుకెళ్ళినట్టుంది. సర్లే అమ్మ ఆడు సంతోషం కదా నాడు వెళ్దామని తీసుకొచ్చింది. చూడండి, నేను కూడా పక్క వాళ్ళకి టాటా చెప్తున్నాను. ఎంజాయ్ మనసులో అన్నీ ఉంటాయి, బాధలు చాలా, అందరూ బాధల్లోనే ఉంటారు. కానీ ఆ బాధను పక్కకు పెట్టి దుర్గం చెరువుకి వచ్చి 50 రూపాయలు టికెట్ తీసుకుండి మంచిగా ఎంజాయ్ చెయ్యాలి. మన లైఫ్ మనం ఎప్పుడూ ఇక్కడ ఉండం కదా, ఏదో ఒక రోజు పైకి వెళ్ళిపోయి ఉండవే కదా. ఈ ఎంజాయ్లన్నీ మన వెనుకున్న వాళ్ళందరూ సంతోషపడతారు, అప్పుడు ఉన్నప్పుడు ఇలా చేసాం కదా అని. అందు గురించి గుర్తింపుల కోసం మనము ఇలాగ ఇవన్నీ చేసుకుంటూ ఉంటే బాధలేని వాడు ఎవరు, కష్టాలు అందరికీ ఉంటాయి. కానీ దాన్ని పక్కకు పెట్టి 4 గోడల మధ్య నుంచి బయటికి వచ్చి మామూలుగా ఇలా ఎంజాయ్. ఇదిగో చూసారా, నేను డ్రైవర్ పక్కకి వెళ్తున్నాను. చూడండి ఎలాగుంది. నేను నడితే మళ్ళీ కింద అందరూ మునిగిపోతారని వద్దనుకుంటా చేసాను. చూడండి, నా చిన్నప్పుడు చెరువులు వీటిలో నాటిలోని బాగా తిరిగిపోవడము. గోదావరిలో కూడా పడవ మీద వెళ్ళాను. అక్కడ కూర్చుంటే పడవ మీద సాప వచ్చి నా మెడకు చుట్టుకుంది, కింద గమ్మని జంప్ అయ్యాను కాబట్టి బతికండి. అతను గోదావరిలోనే పోతుంది నేను. కానీ అంత ఎంజాయ్ చేసాము. అప్పుడేమో పెళ్ళాను చేశాను, ఇంకా పెళ్ళి అయ్యాక ఇదే ఎంజాయ్. ఇంకా పిల్లలతో నా మనవరాలు వచ్చాక ఎంతసేపు ఇంట్లోనే ఉంటావా అమ్మ అని
మా అమ్మాయి మనమంతాని తీసుకొచ్చి ఎంజాయ్ చెయ్యాలమ్మా. లైఫ్ అంటే ఏంటి, ఎప్పటికీ బాధలు కాదు, వీటిలు కూడా సుఖాలు కూడా కొంచెం చూసుకోవాలి. ఎప్పటికీ ఇలా ఉంటే మనం మనిషి అయి పుట్టే ఎందుకు, ఎంజాయ్ చేయాలని మా అమ్మాయి ముందుకి తోసుకుంటా వస్తుంది. నా వాళ్ళ గురించి అని నేను వీళ్ళ దగ్గరికి వచ్చి ఇలా ఎంజాయ్ చేస్తాను పిల్లలతోటి. నాకు కూడా కొంచెం ఆరోగ్యం బాగోదు. అమ్మ ఇంట్లో ఉంటే ఈ నొప్పులు అంటాము. ఇలాగొస్తే అందరిలో కలిసిపోయి నవ్వుతూ వెళ్తూ రోజు ఎలా గడుతుందో కూడా తెలియకుండా అయిపోతాం. Hey there. Subscribe to my channel and also press this bell icon. ఎంజాయ్ చేసాము. మీరందరూ కలిసి వచ్చి ఇంత ఎంజాయే చెయ్యాలి. చూడండి ఎంత 5 నిమిషాలు మంచిగా ఎంజాయ్ చేసుకుంటూ వెళ్ళొచ్చు పిల్లలతోటి. బాయ్. అందుకనే చూసినట్టు ఇంత 50 రూపాయలకి ఇంత ఎంటర్టైన్మెంట్ దొరకదు కదా. చూడండి నేను కూడా ఇంకా ముందుకు వెళ్ళాము. అక్కడ డాన్సులు అవన్నీ వేసాము. నేను అనుకోవచ్చు మా పిల్లల ఎంజాయ్మెంట్ కోసం నేను డాన్స్ వేస్తున్నాను. నేను ఏం అనుకోకండి. నేను మా మనవరాలు చిన్న పాపన మనవరాలు చూడండి. మా మనవరాలు నాకంటే ఎక్కువ అయిపోతుంది. ఇప్పుడుకి నేను అయ్యాను కానీ మా మనవరాలు అందరం ఫోటోలు తీసుకుంటూ అంతా చేస్తాం. ఇంత ఎంజాయ్మెంట్ 50 రూపాయలకి ఎక్కడ దొరుకుతుంది? 5 స్టార్ హోటల్కి వెళ్ళిన కూడా దొరకదు. మనకి ఎంతో నీట్గా ఇంకొకసారి ఇంకో ట్రిప్ కూడా తిరగాలనిపిస్తుంది. కానీ అందరూ నేను అవుతారు మళ్ళీ ఇంకోసారి వెళ్ళిందా అంటారు పెద్దామి అని. మళ్ళీ ఇంకోసారి వచ్చి మళ్ళీ ఎంజాయ్ చేస్తాము. మళ్ళీ అవి కూడా పెడతాము. మళ్ళీ ఒకసారి వచ్చింది కూడా మళ్ళీ పెడతాము. తెలిసిందే. ఆడిపిద్దాం అక్కడ అన్నీ ఉన్నాయి రండి.